ކޮބާ؟ ރޯދަމަސް އައީއެއްނު. ކޮންކަމެއް ރޯދައަށް މި ކުރަނީ؟ އެބަހުރި ގޭމްކޮޅެއް ޑައުންލޯޑް ކޮށްލާ. ސީރީސްކޮޅެއް ވެސް އެބަޖެހޭ ބަލާ. ދެއްޗޭ. ފުޓްސަލް މުބާރާތަށް ސެމާން އެންމެން ވާން ޓީމެއް ހަދާފަ އަރަން މިފަހަރު. އާ، މިފަހަރު ވާނެ ޗެމްޕިއަންކަން ނަގަން. އެ ރޯދަމަހު ފުޓްސަލްއެއް ނުކުޅެވޭނެ. ރޭގަނޑު ގަޑީގެ. ރޭގަނޑު. ކިހިނެއްތަ؟ ރަނގަޅު އިނގޭތޯ. ކޮން ވާހަކައެއްގަތޯ ތިތިބީ؟ މީ ރޯދަމަހަށް ތައްޔާރުވާތީ އަޅުގަނޑުމެން ރޯދަ ޕްލޭން ކޮށްލާ ހުރި ކަންތައްތައް ޑިސްކަސް ކޮށްލަނީ. ރޯދަ މަސް މިހާރު އައިސް މި ބައްދަލު ކުރީ އަލްޙަމްދުލިއްލާހް. ކޮން ކަންތައްތަކެއްތޯ އާންމުކޮށް ރޯދަމަސް ތެރޭގަ މި ކޮށް އުޅެނީ؟ މިހާރު ޒުވާނުން ޚާއްޞަކޮށް. އަޅުގަނޑުމެންގެ އޮންނަނީ ދެން ނަމާދު ކުރަން، ނަމާދު ގަޑީގަ ދެން ކުޅިވަރު ކުޅުން، ދެން ރޯދަ ކުރު ކުރުން އޮންނަނީ ކަމަކަށް. މި އަޅުގަނޑުމެން ހަމަ މުޖްތަމަޢުގަ ރާއްޖޭގަ އާންމުކޮށް މިކަން މި އޮންނަ ގޮތް. މި ރޯދަމަސް އައިމަ އަޅުކަމަށްވުރެ ބޮޑަށް އަޅުކަން ވެސް ކުރޭ، ރޯދަ ވެސް ހިފާ ނަމާދު ވެސް ކޮށްލާ ހަދާ ހަމަ ދެންމެ ތި ފާހަގަކުރި ގޮތަށް. އެހެންނަމަވެސް ކުޅިވަރުގެ ބައި ވަރަށް ބޮޑުވެގެން މިދަނީ ރޯދަ ކުރުކޮށްލަން. މީ ވަރަށް ބޮޑަށް އަސްލު ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް އަޅުގަނޑުމެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ ރޯދައާ ބެހޭގޮތުން، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ރަމަޟާން މަހުގެ ރޯދަތައް ފަރުޟު ކުރެވިއްޖެ. ތިޔަބައިމީހުންގެ ކުރީގެ އުއްމަތްތަކުގެ މީހުންގެ މައްޗަށް ފަރުޟު ކުރެވުނު ފަދައިން. އެއީ، لعلكم تتقون، ތަޤްވާވެރިވުމަށްޓަކައި. ﷲ އަށް ތަޤްވާވެރިވެ ބިރުވެތިވުމަށްޓަކައި. އެކަމަކު އަޅުގަނޑުމެން މުޖްތަމަޢު މިއަދު ގިނަ ފަހަރަށް ވަރަށް ހިތާމައާއެކު ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ، ރަމަޟާން މަސް އައިމަ މި ފެންނަ މަންޒަރުތަކުން ހީވާ ފަދަ، ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅުގަ އޮތީ، لعلكم تلعبون، ތިޔަބައިމީހުން ކުޅިވަރުކޮށް މަޖާކުރުމަށްޓަކައި ރަމަޟާން މަސް ޝަރުޢު ކުރެވުނީ. އެހެންވީމަ، މީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. ދެންމެ ތި ވާހަކައިގެ ވެސް ކުރީގަ އަޑުއިވިއްޖެ. ފުޓްސަލް ކުޅުމާ، އަދި އެނޫން ވެސް އެކަހަލަ ކުޅިވަރުތައް މި އެބަ ކުޅޭ، މައްސަލައެއް ނޫން އެއީކީ. އެހެންނަމަވެސް، ވިސްނަން އެބަ ޖެހޭ ރަމަޟާން މަހުގެ ދަރުމަޔާ ޘަވާބު އުނިނުވާ ގޮތަށް ކުރާ ކޮންމެ ކަމެއް ވެސް ކުރުން. އަދި ބައެއްފަހަރު އެބަ ހިމެނޭ މީގެ ތެރޭގަ ފާޑު ފާޑުގެ ފިލްމުތަކާ، ސީރީޒްތަކާ މި ހަމަ ކަނޑައެޅިގެން ޙަރާމް ވިޔާނުދާ މަންޒަރުތައް، އަޑުތައް ހިމެނޭ އެއްޗެހި. އެ ރޯދައަށް ހުރެ ރޭގަނޑު ވިޔަސް އަދި ދުވާލު ވިޔަސް ބަލަނީ އޭގެ ސަބަބުން އޭނަގެ ރޯދައަށް އުނިކަން ވެސް އަންނާނެ ކަންކަން. އަދި ކުޅިވަރު ކުޅުމުގަ ރޭގަނޑުގެ ވަގުތުތައް މި ނަގާލަނީ ރޯދައަށް ހުންނައިރު ދުވާލުގެ ވަގުތުތައް ނިދާލާފަ. އެ ވަރަށް ދެރަކަމެއް، ހިތާމަ ހުރި ކަމެއް. ރަމަޟާން މަހަކީ އެ މައްސަރުގެ ރޯދަ އީމާންތެރިކަމާ، އީމާންކަމާއެކީގަ. އަދި މި މައްސަރުގެ ފުރިހަމަ ދަރުމަޔާ ޘަވާބަށް އެދި ހިފާފި މީހަކަށް އޭނަގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް، މާނައަކީ އޭނަ ފާއިތުވެދިޔަ ދެން ކުރި ހުރިހާ ފާފައެއް ފޮހެވިގެންދާ މައްސަރެއް. ރަމަޟާން މަހުގެ ރޭއަޅުކަން ވެސް އެގޮތަށް ހަމަ ކޮށްފި މީހާޔަށް އެ ގަސްތުގަ އީމާންކަމާ އެ ދަރުމަޔާ ޘަވާބަށް އެދި ހިފާފައި ކޮށްފި މީހަކަށް ހުރިހާ ފާފައެއް ފޮހެވިގެން އެބަދޭ. ހަމަ އެގޮތަށް މި މައްސަރުގަ ކޮންމެ ރޭ ފެށިގެން ނިމެންދެކަށް، ކޮންމެ ރެޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައްބަޔަކު ނަރަކައިން އެބަ މިންޖުކޮށްދެއްވާ، މުއްތިކޮށްދެއްވާ، ސަލާމަތްކޮށްދެއްވާ. އަދި އެއާ އެކީގަ އެބަ އާދޭ ފަހު ދިހައިގެ ރޭތަކުގެ ތެރެއިން ރޭ ލައިލަތުލް ޤަދްރު. ކިހާ މަތިވެރި ރޭ، ޤުރުއާން ބާވާލެއްވުނު އެ މަތިވެރިކަންވާ ރޭ، ރޭ ކުރާ އަޅުކަމެއް އެންމެ ނަމާދެއް ކޮށްލިޔަސް، މަޣްރިބް އިޝާ މިސާލަކަށް، ނުވަތަ ތަރާވީޙް ވިޔަސް ވެސް، ރޭއަޅުކަން އެ ވިޔަސް ވެސް، އެންމެ އެ ނަމާދެއް ވިޔަސް 1000 މައްސަރު ވާނެ، 83 އަހަރު ދުވަހު އޭނަޔަށް އެ އަޅުކަން ކުރުމުގެ ދަރުމަޔާ ޘަވާބު. އެންމެ އަކުރެއް ޤުރުއާނުން ކިޔަވާލަނީ، އެހާ ގިނަ ދުވަހުގެ އަޅުކަން ކުރުމުގެ ދަރުމަޔާ ޘަވާބު. އެންމެ ދުޢާއެއް އޭނަ ﷲ އަށް ކޮށްލަނީ، އެ ދަރުމަޔާ ޘަވާބު ލިބޭ. އެހެންވީމަ، އެ ދަރުމަޔާ ޘަވާބު މަޙްރޫމްވާ ގޮތަށް ރޯދަމަހުގެ ކަންތައްތައް ރާވައިގެން ނުވާނެ، ބައްޓަންކޮށްގެން ނުވާނެ. އެ ވަރަށް ހިތާމަހުރި ކަމެއް. މިއަދު އަޅުގަނޑުމެން ޒުވާނުން ތެރޭގަ ޚާއްޞަކޮށް ހަމަ ތިކުދިން ވެސް އެބަޖެހޭ މި ކަން ވިސްނާ ފިކުރު ކުރަން. ސުވާލަކީ ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ، އަމިއްލަ ނަފްސަށް ތެދުވެރިވުމާއެކީގަ ނަފްސާ ސުވާލުކޮށްލަންވީ، ކިތައް މީހުންތޯ ރަމަޟާން މަހާ ބައްދަލު ކުރަނީ؟ މި ރަމަޟާން މަސް ބައްދަލުވެ، އަލްވަދާޢު ކިޔާ ދާއިރު ތިމަންނައަކީ ތިމަންނަގެ ހުރިހާ ފާފައެއް ފޮހެވިގެން ގޮސްފާ މީހެއް ކަމުގަ ވޭތޯ؟ ތިމަންނައަކީ މި މައްސަރުގެ މި ރޭތަކުގަ ނަރަކައިން އެތައް ބަޔަކު މިންޖުކޮށްދެއްވާއިރު، އޭގެ ތެރޭގަ ހިމެނޭ މީހެއް ކަމުގަ ވެގެން ދާނެ މީހެއްތޯ؟ އަދި ހަމަ އެހެންމެ ލައިލަތުލް ޤަދްރު އެ މަތިވެރިވެގެންވާ ރޭގެ ކުޑަ މިންވަރެއްވެސް ޔަޤީނުން ވެސް ލިބިގަންނާނެ މީހެއް އެ ކަމުގަ ތިމަންނަ ވާނަމޭ. އެ އުއްމީދުގަ، އެ ގަސްތުގަ ކިތައް މީހުންތޯ ރޯދަ ހިފަނީ، ރޯދަމަހާ ބައްދަލު ކުރަނީ، އިސްތިޤްބާލު ކުރަނީ؟ އެހެންވީމަ މި ހިސާބުއްސުރެ އަޒުމް ކަނޑައަޅާ، މި ރަމަޟާން މަސް އަލްވަދާޢު ކިޔާ ދާން އިރާދަ ކުރެއްވިއްޔާމު، އެފަދަ މީހެއްކަމުގަ ވެގެނެއް. ދެން ދަތިތައް ހުންނާނެ، އުނދަގޫތައް ހުންނާނެ، އަދި ޚާއްޞަކޮށް ތި ކުދިން މައިންބަފައިންނާ އާއިލާ ދުރުގަ، އަމިއްލަ ވަޒަނުން ދުރުގަ މިހެން ރާއްޖޭން ބޭރުގަ އުޅެން ޖެހޭ ކޮންކަހަލަ އިޙްސާސްތަކެއް ކުރެވެނީ އެ ރާއްޖެ ނޫން އެހެން ތަނެއްގަ މިހެން މެލޭޝިޔާ އިސްލާމީ ގައުމެއް މީ. އެކަމް މިތަނުގަ ވެސް މި އުޅޭއިރު ކޮންކަހަލަ ދަތިތަކެއް ނުވަތަ ކޮންކޮން ތަފާތެއް ފާހަގަ ކުރެވެނީ؟ މަންމަމެންނާ ދުރުގަ އުޅޭތީ ތަންކޮޅެއް ދަތިވޭ އެއީ ކައްކާ ހެދުމުގަ. ދެން ރާއްޖޭގަ އުޅޭއިރު އަޅުގަނޑުމެން ނުޖެހޭ ކައްކާކަށް. ދެން މީރުކޮށް ކާން ލިބޭ. ދެން މިހާރު މިޖެހެނީ އަމިއްލައަށް ކައްކާ އިފްތާރަށް ރެޑީވާން އަޅުގަނޑުމެން މިޖެހެނީ. ދެން އަނެއްހެން ރާއްޖެއާ ބަލާއިރު މިކޮޅުގަވެސް ހަމަ މި މުސްލިމް ގައުމަކަށް ވާތީ ދެން މިސްކިތްތަކާ އެއްޗެހި ހުރޭ. ދެން އަޅުގަނޑުމެންގެ ކައިރީގަ މިސްކިތް ހުންނާތީ ހަމަ ޖަމާއަތުގަވެސް ނަމާދު ކޮށްލެވޭނެ. ދެން އެހެންނަމަވެސް ރާއްޖެއާ ތަފާތުވަނީ، އަޅުގަނޑަށް ތަފާތުވަނީ، ފާހަގަކޮށްލެވެނީ އެއްކަލަ ރާއްޖޭގަ އޮފީސް ގަޑިތަކާ ސްކޫލް ގަޑިތައް އަންނަ ބަދަލު މިތާގަ ނާންނާތީ ހަމަ އަޅުގަނޑުމެން ކުރިން ވެސް ދާ ގަޑީގަ ޔުނިވާސިޓީއަށް ދާން ޖެހެނީ. މީގަ ދަތިތައް ހުންނާނެ، އުނދަގޫތައް ހުންނާނެ އަމިއްލަ ގެދޮރުގަ، ވަޒަނުގަ، މައިންބަފައިން ކައިރީގަ، ޚާއްޞަކޮށް ނުތިބެވޭ ކަމުގަ ވާނެ. އެހެންނަމަވެސް ކޮންމެ ތަނެއްގަ ތިބި ކަމުގަ ވިޔަސް ވެސް މި މައްސަރުގެ ދަރުމަޔާ ޘަވާބު ލިބޭނެ ގޮތްތަކެއް އެބައި. އެހެންވެ އެގޮތަށް ވިސްނާ ފިކުރުކޮށް، އެ އަޒުމުގަ މި ރޯދަތައް ހިފާފައި ކަމުގަ ވޭތޯ ބަލަންވީ. ގޭމް ކުޅުމުގަ ހުރިހާ ވަގުތެއް ނަގާލާގެން ވާނެ. މައްސަލައެއް ނޫން. ހުއްދަ ކުޅިވަރުތައް ކުޅެވިދާނެ، ގޭމްތައް ކުޅެވިދާނެ. އެކަމަކު ވެސް ޙަރާމް ކަންތައްތައް ކޮށް، ޙަރާމް މަންޒަރުތައް ހިމެނޭ ފިލްމްތައް، ސީރީޒްތައް ބަލާ، ލަވަތަކާ އެއްޗެހި ބަލާ، ނުވަތަ ކުޅިވަރުތައް ވެސް އެފަދަ ކަންކަމުގަ ބައިވެރިވެ، އަދި އައުރަ ނިވާ ނުވާ ފަދަ ގޮތްގޮތަށް ހެދުން އަޅާގެން އެކި އެކި ވިޔާނުދާ ކަންތައްތައް ކޮށް، މިކަހަލަ އެތައް ކަމެއް މުޖްތަމަޢުގައި އެބަ ކުރޭ. ރޯދަމަސް އައިމަ ރޭޑިއޯ، ޓީވީތައް ނުވަތަ މުޅި މުޖްތަމަޢު މިއޮންނަނީ ކުޅިވަރަށް ގޮސް އެއްލިފަ. އެހެންވެ އޭގެ އެ ނުރައްކަލުގަ ނުވަތަ އެ ބިރުވެރިކަމުގަ ނުޖެހި، އެ ޝައިޠާނީ ވަސްވާސްތަކުގަ، ޝައިޠާނާގެ ރޭވުންތެރިކަމުގަ ނުޖެހި ސަލާމަތް ވޭތޯ ބަލަންވީ. އެހެން ނަމަ އޭނަ ކުޅިވަރުގަ ރޭގަނޑު ހޭދަކޮށްލަނީ އެއްކަލަ ވަގުތަކަށް އޭނަ ދޭން އުފަލަށް ﷲ އަށް ދުޢާކޮށްލުން މިއަޅާ ނަރަކައިން ސަލާމަތްކޮށްދެއްވާނދޭ. އެހެންވެ އެ ފުރުޞަތު އަސްލު ހަގީގަތުގަ ޝައިޠާނާ އެ ބަންދުކޮށްލަނީ. އެހެންވެ އެކަމަށް ސަމާލުވެ އަޅުގަނޑުމެން ރޯދަތައް ހިފަންވީ. ﷲ ގެ ޙަޟްރަތުން މި ދަރުމަޔާ ޘަވާބު ލިބޭ ބައެއްކަމުގަ ވޭތޯ އެ އުއްމީދުގަ. އެހެންވެ އުއްމީދު ކުރަން ތި ކުދިންނަކީ ވެސް ހަމަ މި ރަމަޟާން މަސް މި ޙަޔާތަށް ހެޔޮ ބަދަލެއް ގެންނާނެ މަހެއްކަމުގަ ވޭތޯ. ފާއިތުވެ ދިޔަ ތަނުގަ ދިޔަ ތަން ދިޔަ. އެހެންނަމަވެސް މި ރަމަޟާން މަސް އަޒުމް ކަނޑައަޅަންވީ މި ތިމަންގެ ޙަޔާތަށް ހެޔޮ ބަދަލުތައް ގެންނާނެ މަހެއްކަމުގަ ހަދާނަމޭ. މި ދަރުމަޔާ ޘަވާބު ދިނެމާ ފުސް ޙައްޤުވާ މައްސަރެއްކަމުގަ މި މަސް ހަދާނަމޭ. އިންޝާﷲ. އެހެންވީމަ އެ ހަމަ ޔަޤީނުންވެސް ކޮންމެ މީހަކަށް، އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކަށް ވެސް ލިބޭނެ ދަރުމަޔާ ޘަވާބު ދިނެމާ ފުއްސެވުން. بالذكر وآل الرحمن، رمضان ينادي فتقدم كي تمحو.